에베소서 4장 22절부터 24절까지 봉독하겠습니다. エペソ人への手紙第4章22から24までお読みいたしましょう。正しく出てますか？はい。それでは日本語で先に一緒にお読みいたしましょう。3、はい。その教えとはあなた方の以前の生活について言うならば、人を欺く情欲によって滅びてゆく古い人を脱ぎ捨てるべきこと、またあなた方が心の霊において新しくされ、真理に基づく義と誠意をもって神にかたどり作り出された新しい人を身に着るべきことでした。아멘. 한국말 한번 더 읽습니다. 시작. 너희는 유혹의 욕심을 따라 썩어져가는 구습을 쫓는 옛사람을 벗어버리고 오직 심령으로 새롭게 되어 하나님을 따라 의와 진리의 거룩함으로 지으심을 받은 새 사람을 입으라. 아멘. 새 사람을 입으라 하는 말씀 제목을 그대로 본문에서 뽑았습니다. 아다라시 히토 미니 스케나사이. このような題名を聖書を通してそのまま取りました。인류의 역사를 보면 성경 역사를 통해서 보면 여러 가지 주제가 있습니다. 몇 가지 시작해서 완성되는 것이 그 중에 하나가 옷 사건이 아닌가 이렇게 생각이 됩니다. 타락한 인생들, 창세기 3장에서 타락을 하고 구속이 완성되는 것이 계시록 19장입니다. 그리고 20장 천년왕국, 그리고 21장, 22장 새하늘과 새 땅으로 이렇게 해서 창세기 1장과 2장은 죄가 없었던 시대, 또한 앞으로 전개될 요한계시록 21장과 22장에도 죄가 없는 시대, 이렇게 해서 그 사이에 옷으로 시작해서 옷으로 마감하는 그런 역사를 성경을 통해서 한눈으로 볼 수가 있을 것입니다. 聖書に書かれている歴史を見る観点がいろいろありますけれども、その中で一つが着物の事件でございます。創世記1章と2章には罪がなき、この罪のない時代、無罪時代と言われます。また黙示録21章と22章にも罪の話がない。これは完成された国、新しい天と新しい地でありますから罪がないんです。堕落した、人類が堕落したのは創世記3章からであります。そして3章から黙示録19章で、救いが完成されます。完成された人たち、黙示録20章に行きますと、悪魔サタンの働きが一切できないこの千年王国が終わり、そして最後の大審判があって、黙示録21章と22章には罪がまだない時代になることであります。いろいろな方面で観点で見ることができますけれども、いわば堕落した時からこの衣の話、着物の話が出て、また救いが完成される時も白い雨布で新婦の花嫁の着物、ドレスですね、それで終わるのがこの人類の特に救われた人たちの歴史と私たちは整理をすることができます。성경을 보면 요소에 이 옷 이야기가 나오는데 이것이 우리의 구속과 관계가 되어 있고, 마지막 나오는 옷 이야기는 우리 예수님의 신부들이 입을 드레스 이야기입니다. 이 이야기를 오늘 하도록 하겠습니다. 옛 사람을 벗어버리고 새 사람을 입으라 했는데 하나님께서 주시는 그 옷을 입어야 됩니다. 우리는 우리말이나 일본말이나 중국말이나 아니면 영어로 태라는 게 있는데, 태라는 걸 여러분이 들어보신 적이 있겠습니까? 수동태냐 능동태냐 두 가지밖에 없습니다.
능동태는 누군가 이쪽에서 능동적으로 움직이게 될 때 다른 사람하고 관계없을 수가 있습니다. 자기가 하는 거니까. 수동태는 나에게 영향을 끼칩니다. 다시 말해서 내가 옷 입었다 하면 다른 사람은 관계없으면 내가 옷 입었는데, 근데 누가 나 옷 입혀줬다 하면 누군가 행동을 했는데 나에게는 영향을 받습니다. 그렇기 때문에 구약성경이나 신약성경을 번역할 때 영어로 번역은 두 가지 태밖에 없습니다. 능동태냐 수동태냐. 근데 헬라어 성경을 읽으면은 태가 7가지가 나옵니다. 그 7가지 우리는 다 알 수가 없고 몇 가지 중요하게 사용하는 것이 바로 능동태가 있고 수동태가 있고 중간태가 있고 디포태가 있고, 요거를 알지 못하면 그거를 아는 사람들이 주님이 말씀하실 때 이게 듣게 되면은 아 이런 내용이구나 하는 것을 알 수가 있습니다. 私たちが持っている聖書、また英語ができる方は英語を勉強したならば、体というものがありますね。これ能動体とか受動体、受け身ですね。能動体はこれは他の人がですね自分がやればいいんです。自分が積極的にですね。これが例えばコロンブスがアメリカ大陸を発見した。アメリカ大陸はコロンブスによって発見された。能動体、受動体2つしかないから私たちの聖書にはこれを完璧に翻訳することは無理がございます。だと言って私たちが古代ヘブライ語、これは死んでしまった死語でありますね。古代ギリシャ語、それも死んだ言葉であります。それを研究してできるだけイエス様がおっしゃった御言葉、神様がおっしゃった御言葉に近く読むのが聖書学者たちの働きであり、またそれが分かれば私たちは神様の聖書を読むときに最も神の御心が分かるようになります。 예수님께서 말씀하시기를 마지막에 요한계시록 22장 20절에 보면 진실로 내가 속히 오리라. 그 진실로 내가 속히 오리라. 여기 태를 능동태로 되어 있는 것처럼 보이는데 그게 아닙니다. 이건 디포태가 들어있고 수동태가 들어있고 중간태가 들어있고, 그러니까 내가 속히 오리라 이렇게 말씀하셨는데 그 말씀을 우리가 당시에 그리스 사람들이라면 알아듣고 아 이게 이런 뜻이구나 해서 2000년 지났는데도 속히 온다고 하더니 2000년 지나도 금방 안 오시네 뭐 이런 생각이 없어진다고 말이죠. 왜냐하면요 그런 것들을 우리가 이 하나님 말씀을 이렇게 잘 읽을 때 예수님이 속히 오리라 하는 그 디포태나 수동태나 중간태라는 이야기는 하나님께서 계획하신 모든 일들이 완성되었을 때 나에게도 이렇게 영향을 미쳐서 예수님께서 자발적으로 기쁘게 빨리 오시겠다. 그런 내용이에요. 그런 내용은 우리 영어 성경이나 한국 성경이나 일본 성경으로는 번역을 할 수가 없잖아요. 근데 고대 헬라어를 아는 사람들은 들으면서 아 이게 연도와 관계없이 2000년 될 수도 있고 3000년 될 수도 있고 속히 온다는 내용은 분명히 오신다는 건데 그때 하나님이 다스리는 모든 일들이 완성이 되면 예수님께서 하나님의 보내심을 받아가지고 아주 자발적으로 기쁘게 신부를 맞이하러 온다 이런 내용이거든요. 이렇게 어렵습니다. 이런 내용들을 되도록이면 성경 가깝게 우리가 연구해서 이것을 여러분들에게 소개를 해드리는 게 우리들의 뭐라 그럴까요? 의무죠. 이게 굉장히 중요한 내용을 지금 이야기하고 있습니다. 자, だから私たちは神様の御言葉をより深く、そして神様がおっしゃったこの内容近づくことができれば聖書学者たちはそれをやるべきでありますね。例えば英語とか、日本語とか韓国語には体とすれば能動体と受動体2つしかないんです。こっちからやったのかやられたのか。例えば私が着物を着た、これは能動体であります。しかし私は誰かによって着物が着せられたといえば受動体、受け身ですね。この2つで英語でも2つしか表現できないんですけども、例えばイエス様が私はすぐに来ます
これで聖書が他のこともありません。アーメン主イエスよ来たりたまえ。それで終わるんですけれども、その時にイエス様がおっしゃったエルコマイという言葉はですね、これはこの2つの体ではなく、ノー体でもなく、受動体で中間体で鉄砲体、いろいろなことが、ね、7体がありますから、私たちにも分かりませんよね。イエス様がおっしゃった御言葉の内容は、神様が計画された全てが終わった地点に私が影響を受けて、受け身の形を通して中間体として私は自発的に喜びを持って花嫁を迎えるために私はすぐに行きます。このような内容です。これどうやって翻訳ができますか？私はすぐに行きます。これしかできないんですよね。だから私たちは神様の御言葉をより深く、より綿密に、もう死んでしまった言葉でありますから、今使わないギリシャ語でありヘブライ語でありますから、聖書に書いてある内容は。だから難しいんです。誰でもできるわけじゃないんですよ。非常に難しい。今日着物の話を何点か皆さんに紹介したいと思います。第1番目はですね、アダムとエバが禁断の実と言われる善悪を知らせる木の実を食べて、彼らは本当に霊が死んでしまって、結局どうなりましたか？この肉体、そしてソウルの部分で精神の部分は生きてるんだから、恥ずかしく思って彼らはイチゴの葉っぱを綴り合わせて衣を自分たちが作ったこの自分の気を持って救いを得ようとする行動を意味します。すぐにこれは枯れてしまいます。それを知っておられた神様は彼らを訪れてくださって、変わらない、ずっと変わらない子羊のこの皮で作ったでしょう。血を流してそれを教えたでしょう。だからこれからはあなた方はエデンの園から追い出されるんですけれども、私に会うためには血を流したこの祭壇を築いて、その時に私が会ってあげよう。これはイエス・キリストが十字架の上で血潮を流して私たちの罪を背負って洗い清めてくださることの予表であり、雛形であります。이와같이 사람들은 자기의 의의를 가지고 자기의 능력으로 살아가려고, 내가 이것도 할 수 있는데 이것도 할 수 있는데 하면서 의의를 자꾸 주장합니다. 유대인들이 망한 게 그겁니다. 율법을 내가 다 외운다 말이에요. 우리는 다 못 외웁니다. 613가지 못 외웁니다. 근데 유대인 남자들은 12살이 되면, 13살이 되면 지금 성년이 되기 때문에 그때까지 미슈파트까지 다 외워야 됩니다. 613가지 뿐만 아니라 모세 5경을 달달달달 외우지 않으면 유대인 남자가 되지 못합니다. 그 사람들만 보고 우리는 모릅니다. 그런데 그들은 자기네들이 그것을 알고 있다는 것 때문에 그 의의를 가지고 하나님 앞에 나가서 우리는 구원 받을 수 있다고 생각하다가 결국은 진짜 의의가 되신 예수님 오셔서 십자가에 못 박아 죽여버리고, 그리고 그들은 2000년 동안 거지 생활하고 나라도 없이 그렇게 어려움을 당하게 되었던 것입니다. 그렇기 때문에 그들은 무화과나무 이파리를 가지고 영은 그 금단의 열매를 먹는 순간 죽어버리고 하나님과 교통이 끊어지게 되죠. 그러나 이 소울이라는 부분은, 우리 정신이라는 부분이 있잖아요. 혼이라고 하는 부분이 있지 않습니까? 이건 살아있단 말이에요. 이 대화도 가능하고. 하나님 찾아오셔서 무화과나무 이파리를 엮어서 치마를 만들어가지고 입었던 그거 이제 말라 비틀어지잖아요. 조금 있으면은. 부끄러워서 동산 중앙에 숨었잖아요. 동산에 숨었잖아요. 예수님께서 아담아 찾아가셔가지고 그를 내쫓으시면서 몇 가지 말씀하신 것이 있는데, 바로 양을 잡아서 피를 흘리고, 아마도 양가죽이겠죠. 이것은 성경 쭉 이렇게 보면은 예수님을 상징하는 피를 흘려서 가죽을 만들어서 가죽으로 옷을 지어서 입혀서, 너희들이 나가는 곳은 가시와 엉겅퀴가 있는 곳이다. 광야와 같은 곳이다. 가서 도움이 될 것이다. 이걸 하고 너희들이 나를 만나러 올 때는 반드시 제단을 통하여 내가 만나줄 것이다. 이걸 계시했으니까 제단을 쌓기 시작하잖아요. 그러니까 내가 만드는 옷을 입고 자기의 의의로 구원을 받느냐, 이거는 불완전합니다. 불가능합니다. 절대로 망합니다. 그러나 하나님께서 입혀주시는 옷, 이건 수동태죠. 입혀주시는 옷을 입고 나가면 하나님은 인정을 해주신다고 말이죠. 그것이 바로 인류의 최초의 범죄한 타락한 아담과 하와의 사건입니다.
이스라엘 시조를 우리는 아브라함이라고 믿음의 조상이라고도 말하고 하지만 이스라엘이라고는 이름이 붙은 것은 바로 야곱이 변하여 이스라엘이 되었습니다. 그렇기 때문에 이스라엘의 시조가 누구냐면 이스라엘이라고 말합니다. 그래서 이스라엘이 된 거 아니겠습니까? 그런데 성경은 이스라엘은 뺀질이로 태어났다고 성경은 기록을 합니다. 그래서 매끈매끈한 사람이기 때문에 털이 없는 거예요. 털이 없는데 그 형은 아주 자동적으로 털을 북숭이로 태어났습니다. 그래서 그건 짐승 잡는 거는 일도 아닙니다. 왜냐하면 조금 꾸리고서 그냥 소리만 바꾸면은 짐승하고 비슷하게 생겼으니까. 그러니까 털 북숭이니까. 그래서 얼마나 짐승을 잘 잡았는지 모르는데 잡으려고 맘만 먹으면 얼마든지 잡습니다. 왜냐하면 걸어가는 걸 딱 이렇게 엎드려가지고 하면은 이 짐승들이 다 몰려오면은 친구 온 줄 알았다 미어가지고 밑들고 그냥 탕으로 찔러서 죽여가지고 맨날 고기만 먹어가지고 그리고 아버지한테 맨날 고기를 많이 줘가지고 고기를 너무 많이 먹으면 눈이 그래서 침침해진다고 그러죠. 그래서 야채하고 같이 잡수시기 바랍니다. 그걸 나 가르쳐 드리네. 그래서 이삭이 그래서 이 당뇨병이나 아니면 이것 때문에 눈이 뭐라 그러죠? 눈이 하얗게 되는 거 있잖아요. 백내장 뭐 이런 것 때문에 시력이 보이질 않아 가지고 나중에 축복할 때 엉뚱하게 이게 네가 큰 아들이냐 작은 아들이냐 뭐 이렇게 헤매는 장면이 나오지 않습니까? 이스라엘은 시조といえばヤコブ、イスラエルですね。信仰の父はアブラハムですけれども、このヤコブが生まれた時に双子を通して生まれたんですけど、兄貴はエサオというんですけれども、彼は本当に毛深い人間でありまして、他の言葉に言えばですね、動物に近い毛が非常に深かった。だから彼が志を立てるならばですね、この動物をほふること、また捕獲することはそんなに難しいことではたやすいことだったと思いますよ。彼が歩きながらこの手だけですね、地面につけてですね、4つの足で声だけちょっと変更すればですね、この動物たちが友達だと思っておったら、お前来たのかって槍でバーンでね、殺してたくさん食べる。だからいつもこの肉ばかり食べて、そしてお父さんにたくさん捧げたんだから、お父さんは最後に目が悪くなって。だから見えないぐらいで180歳まで、もちろん老眼でもありますけれども、いろいろな影響を考えることができますよ。彼は自分が生まれつきのこの義を持っていると思ったんですね。俺は長男として生まれたんだから、親父の祝福は全部俺のものだ。このような考えを持ちまして、彼はだから長子の権利をないがしろにしたとあります。非常に軽率でありますね。長子の権利は非常に重要であって、イエス・キリストが独り子として来られたんですけれども、よみがえる時には長子としてよみがえるんですよ。このような内容がわからないから、エサウは自分の義を持ってお父さんの方にいつでも行ける。俺が料理をすれば親父は好きなんだから、祝福は俺のものだ。このように考えたんですね。ところがヤコブはこれは毛がないチルチル人間でありましたね。けれども祝福は誰が受けたんですか？ヤコブが受けたんですよ。兄貴の着物を着て、そしてそれでもこの手首とかこの首周りはやっぱりチルピカだから、どうしましたかね、羊の皮をこんなところ全部飾ってお父さんの方に行った。いわば自分の義ではなく与えられた義を持ってお父さんに祝福をいただくために行ったんです。イサクは目が悪いから区別ができないんだ。お前本当にこんなに早く今日料理ができたのか。しかし神様が命令を出したんだから、エサウは毎日できたんですけれども、その日だけは神様がお前たちみんな隠れて、お前たち捕まえるために捕獲するためにあいつが来るんだから、動物がみんな逃げちゃったんだから、こっちあっちいつも取れるところに行ったんですけれども、取ることができなかったんですね。だからなんでだなんでだ、今日はちょっとねできないねできないね。その間に全てのことは終わっちゃったんですね。イサクはヤコブに言うんですよ。本当今日は早かったね。
父さんの神様が助けてくださってこんなに早くなりましたよ。嘘っぱちですね。私たちは嘘っぱちですけども、イエス・キリストの義の衣を着て神の前に立つときに、神様は騙されてくださるんです。本当に私たちが罪がないですか？みんなしくじりがありますよ。罪人ですよ。でもイエス・キリストの義の衣を着ていたら、お前なんでこんなに早く来たのか？神様が助けてくださった。本当か？エサウの匂いがする。そして触ったら羊の毛ですけども目が見えないから、そうか。俺知らん。祝福があるものは全部やっちゃう。だから天にあるもの、地にあるもの、もう人間関係にあるもの、すべての祝福を余すことなく全部やったんですね。それ神様の御前に私たち行くときに、私たちは罪人であることを告白しながら、イエス・キリストの義の衣をまとって、そして行けば神様は騙されてくださるんですよ。わざと罪を犯しなさいという内容と違うよ。レベルが違うよ。そんなに聞いたら。エサウは後にですね、来ました。それでお父さん祝福してください。これは生涯一度しかない安息の祝福ですよ。ちょっと前に来たのは誰だ？私初めて来たんですけど、私にある祝福は神様の皆によって全部やったんだよ。でも残りがあるでしょう。祝福ではなく、お前はヤコブに仕えることになります。そして内容はあんまり祝福ではないんですよ。その時からやっぱり殺そうとするから、ヤコブがやっぱりフライトするでしょ。避難するんですよ。これを通して神様が私たちに教えてくださることは何でしょう？自分の義ではなく、与えられた衣を着るべきだということを象徴的に教えてくださるんじゃないですか。預言者の伝えがありました。エリアは毛深い人間であり、またラクダの毛の衣をいつもまとって、そして預言の活動をしました。どこから来てどこ行ったのかわからないぐらい風雲児のように急に現れて、急にいなくなったのがエリアであります。エリアが神様から呼ばれるそうになった時にエリシャを選んだ。聖書は面白いですよ。エリシャは毛があんまりないでしょ。だからチュルピッカーだったでしょ。ハゲ頭だったでしょ。毛がない人ですよ。その人を選んで、そして私の後につきなさいって言って、それで私はギルガルに来ますよって、お前ここに泊まってって、私はベテルに行きますからって、お前ここ泊まって、違います、私は誓います、もう絶対に死以外はちょっと別れ事はできません、ここを泊まりなさいって、私はエリコに行きますよって言って、エリコに着き、ヨルダン川を渡った。それでもうすごい神様が呼ばれそうになったんだから、最後の一つの願いを言ってくれない？あなたが持っている霊の2倍分を私にください。人に難しいことを求めるんだな。ところがあなたの目が開かれて、私が神様から取られることを見るならば、2倍の霊の分が与えられるでしょうと話し合う時にですね、神様がこの火の車を送って、そして竜巻を通しまして、エリアを移します。これはヘブンズ、諸々の天に移しますよ。第三の天じゃないですね。だからイエス様おっしゃいましたね。イエス様を来られた時に、イエス様以外は誰も天に昇った人はいない、おっしゃったんです。どこかに神様が移したんですよ。それは知りません。聖書それ以上は書いてないから。それでどうしましたか？エリシャは自分が持っている街灯ですね、上着みたいな街灯を全部引き裂いて、
天から落ちてくるエリアの衣をいただいて、それを着て2倍の働きをしましたよ。エリアは5つの奇跡を行いました。エリシャは10個の奇跡を起こしましたよ。2倍分です。これは着せられたものです。着たものではない。여러분 엘리사 이야기 잘 알잖아요. 엘리야는 털이 많은 사람 혹은 낙타 털옷을 입고 다니는 사람, 그런 내용이죠. 털이 많았단 말이에요, 엘리야는. 그리고 낙타 털옷을 입고 그러니까 아주 털이 많은 그런 사람. 근데 엘리사는 얼마나 털이 없었던지 머리통까지 그냥 싹 벗겨졌어요. 애들이 놀리다가 암콤이 나와가지고 42명을 젊은 애들을 다 찢어 죽이는 그런 불상사가 일어나고 그러잖아요. 근데 농사 짓는 그 사람한테 부르는 거예요. 너는 나를 따라오너라. 나를 불렀으니까 내가 가야지 하고 쫓아갔습니다. 그래서 자기 모든 것들을 다 정리하고, 그리고 자기가 부리던 그 쟁기, 그걸 불태워서 그 다음에 소를 잡아가지고, 그게 뭐예요? 스키 야끼지. 일본의 스키 야끼지. 쟁기가 스키잖아요. 그리고 이렇게 삶고 굽고 해가지고 스키 야끼 해가지고 동네 사람들, 나는 이제 고향에 돌아오지 않습니다. 그리고 따라가는 거예요. 여호와께서 나를 길갈로 보내시는데, 그래서 길갈로 갔습니다. 넌 여기 머물러라. 여호와께서 나를 베델로 보내신다. 아닙니다. 맹세합니다. 제 이름으로 맹세한 건데 하나님께서 내가 죽기 전에 이렇게 헤어지는 게 없을 겁니다 하면서 계속 쫓아가는 겁니다. 베델에서 이제 여리고로 간다. 여기 머물러라. 여기 신학교도 있잖아. 여기 한번 해봐. 이런 내용이겠죠. 근데 아닙니다. 난 따라가겠습니다. 또 여리고로 갔습니다. 여리고 가서 이제 요단 동편으로 요단강을 건너서 이렇게 탁 가게 되는데 나도 따라갑니다. 엘리야가 겉옷을 벗어가지고 그냥 탁 치니까, 탁탁 치니까 물이 쫙쫙쫙쫙 기적이 일어났죠. 건너갔습니다. 금방 이제 데리러 가실 것 같더니 예감이 오는 거예요. 야, 곧 내가 갈 것 같은데 말이야. 마지막으로 한 가지 소원만 얘기해봐. 당신의 영감이 갑절이 내게 있기를 원하나이다. 어려운 걸 얘기하는데, 근데 눈이 떠서 보이면 그런 줄 알아? 얘기하는 동안에 하나님께서 불말과 불병거를 보내서 두 사람을 격하게 하고 띄워놓고. 왜? 엘리사 다칠까봐. 하나님께서 엘리야는 어디론가 데리고 가셨죠? 세 번째 하늘에는 없죠? 예수님께서 말씀하시죠? 요한복음 3장 13절에 하늘에서 내려온 인자 외에는 하늘로 올라간 자가 아무도 없다. 그러니까 엘리야도 모세도 세 번째 하늘에는 없는 거예요. 자, 그러고 있다가 이제 회리 바람을 막 불어가지고 바람으로 그냥 확 내동댕이 찬 거예요. 어디로 했는지 모르죠. 성경은 그 이상 기록을 안 하니까 모르죠. 근데 그렇게 도망가면서 옷을 벗어 주고 가네요. 그러니까 엘리사는 자기의 옷을 다 찢어버리고, 그리고 엘리야의 옷을 가지고 겉옷의 능력으로, 여러분, 엘리야가 했던 게, 엘리야의 하나님은 어디 계십니까? 하면서 자기도 요단강을 쳐봤더니 쫙 갈라져거든. 됐다! 그래서 갑절의 영감을 받아서 엘리야가 5가지 기적을 성경은 기록을 하죠. 엘리사는 10가지 기적을 행하지 않습니까? 뭐 숫자로 봐서 갑절의 영감이 될 수가 있겠죠. 예수님께서 이러한 구약시대에 이런 쭉 내려오는 이 맥이 있지 않습니까? 이 맥을 이어서 예수님 마지막에 누가복음 24장 49절 말씀하기를, 너희들은 위로부터 능력이 입혀올 때까지, 수동태죠. 너희들이 주워 입는 게 아니고 입혀질 때까지 예루살렘에 머물러라. 그래서 그들은 날마다 하나님의 성전에 모여서 하나님을 찬송하였다. 똑같은 누가가 기록하기를 사도행전 1장에는 날마다 아버지 하나님의 성전에서 모여서 찬송하다가 성령 받은 거예요, 여러분. 마가요한의 다락방에서 성령 받았다는 성경 구절은 없습니다. 거기를 숙소로 사용했을 가능성은 많죠. 성경 기록된 것을 여러분 자세히 읽어보세요. 마가요한의 다락방에 성령이 내렸다는 기록이 있습니까? 성경은 날마다 하나님의 집에 모여서 찬송하다가 성령을 받았습니다. 아시겠죠?
숙소로 정해서 거기 가서 기도해야 하고 그런 일이 있을 수 있죠. 그러나 마가 요한의 다락방에 성령이 내렸다는 성경 구절은 전무합니다. 이런 거를 잘 찾을 줄 알아야 돼요. 우리는 마가 요한의 다락방에 120명이 성령을 받아 그런 기록이 없단 말이에요. 성경은 성경대로 믿자는 거예요. 자,旧約時代のこのような流れを通しまして、イエス・キリストは最後に12人たちに、もちろん一人は自殺したんですけれども、この人たちに何と言ったんですか。あなた方はこの都にとどまっていなさい。上から力を着せられるまで、聖霊の力を着せられるまでですよ。これを受け身、この受動体ですね。自分が着物をもう拾って着るんじゃなくて、上から与えられたものを着なさい。そしてそれを着るならば、エルサレム、ユダヤ全土、サマリアおよび地の果てまで私の証人になれるようにします。このような内容です、聖書は。いいですか。この聖霊の力をどこから受けたんですか。聖書は、彼らは毎日神の家に集まって神を褒めたたえ賛美したい。そしてペンテコステの日に、絶対ペンテコステの日は神の宮に集まるんです。それがイスラエルの歴史であり、聖書がそう書いてあります。マルコ・ヨハネの奥様はそれは宿として夜使ったかもしれません。そこに聖霊が降臨在したという記事は一切聖書にはありません。このようなことをはっきり聖書を通して私たちは知ることができます。上から与えられたもの、古い人を脱ぎ捨てなければ二重で着ることはできないんじゃないんですか。新年を迎えました。私今までの古いことを全部脱ぎ捨てなければ新しいものを着せてくださらないんです。自分が着るんじゃなくて着せていただく、着せられる。我々の意志と関係なく神様の意志によって私たちは受け身形としてですね、神様が私たちに着せてくださる。神様は能動体で、私たちは受動体であります。そしてそれを着るならば私たちは中間体として喜んでイエス・キリストの福音を伝える証人になりますと神様が約束したんだから、私たちは従順していけばいいんです。皆さん、今年上からこの力の衣、もっと具体的に言えば聖霊の衣を着せられたい方はアーメンいたしましょうか。本当ですか。アーメンですか。それを着るならば自分の力ではなく聖霊の上からの力によって動かされるんです。そして神の働きができるようになるんです。もう一点紹介して終わりたいと思いますけれども、黙示録19章に行きますと、6節7節8節、神様が統治なさると現在形で書いてありますけれども、剣語には過去形で書いてあります。神様がすべを治められた。ハレルヤ、ハレルヤを大事にして新約聖書で絶対使わなかったんですけども、黙示録19章に行きまして、神のすべを治め、統治が終わったという時点で4回もハレルヤが繰り返して出てます。ハレルヤ、ハレルヤ、ハレルヤ、ハレルヤ。そして続きまして、子羊の婚姻の日が来たんだから、そこに花嫁に白い天野の着物が用意された。それは聖徒たちの正しい行いである。これは一着ですよ。だから我々はみんな心一つにしなければならない。これができるまでイエス様がおっしゃったように、私はすぐに行きます。
ね、すぐ行きますとおっしゃったこの内容を先ほど説明したでしょ。すぐがいつなのかわからないんです。神の計画が成し遂げられて、また信徒たちの心が一つになって花嫁が出来上がるしたいイエス様が再現されるという内容であります。계시록 19장 6절부터 8절까지 읽어보면은 하나님께서 통치하시도다 이렇게 번역을 했는데, 그거 원문은 현재형이 아니라 과거형입니다. 통치하셨도다. 네, 하나님의 계획에 모든 것들이 다 이루어졌도다. 그래서 그렇게 아끼던 할렐루야를 신약성경에 한 번도 안 나오다가 계시록에 4번 연거푸 나옵니다. 그게 할렐루야입니다. 하나님이 통치하셨도다. 할렐루야. 그리고 어린 양의 혼인 기약이 이르렀으니 거기에 참 흰 세마포 옷을 준비했는데, 그 흰 세마포 흰 옷은 성도들의 옳은 행실이라. 전부 한 착입니다. 단수입니다. 한 벌입니다. 그러니까 우리 한 사람 한 사람이 다 신부가 되는 게 아니라 부분이 되는 거예요. 전부 다 모여서 공동체가 되어서 하나가 되는 것을 성경은 교회라고 말하고 또 신부라고 이야기를 하는 겁니다. 그때 입혀질 옷, 성도들이 옳은 행실이라. 이쪽에서는 하나님의 말씀을 순종하면서 행하지만 하나님께서는 그 옷을 지어서 입혀주시게 되는 겁니다. 그 옷을 입고 우리는 신부의 자리에 서야 될 줄로 믿습니다. 여러분, 지금까지 여러분 옷들이 헤어졌거나 아니면 점도 묻고 티도 묻고 때도 묻고 더러워졌으면, 얼룩졌으면 예수님의 보혈로 빨아라. 그래서 성경의 마지막 계시록의 축복이 두루마기를 빠는 자는 복이 있도다 이렇게 말씀하셨어요. 깨끗한 흰 세마포 옷을 입고 예수님의 신부의 자리에서 주님과 함께 영생 복락을 누리면 얼마나 행복하겠습니까? 예수 그리스도가 살인살이 도끼니 교회와 一つになります。だからドレスも一着です。教会もダンスです。着物もダンスです。花嫁もダンスです。だから新約聖書に教会が出るときには必ずダンスです。教会たちじゃないです。教会です。一人の花嫁のように一つの教会になった。だから一人の進路に一人の清潔な貞潔な一人の乙女を私は仲介するとパウロが言ったのであります。皆さん、今まで私たちはイエス・キリストの新婦として準備をしながら、シミも点もまたボロボロになったり、いろいろなついちゃいけないものがいっぱいついているならば、イエス・キリストの血潮によって洗い清めることができます。だから黙示録の7つの祝福が出ますけれども、7番目の祝福が着物を洗う者は幸いであると書いてあります。新年を迎えまして、皆さん新しい心、新しい着物、目には見えないんですけども、上から与えてくださるこの着物を着て、希望を抱いて、2024年も自分が能動的に行くんじゃなくて、神様から与えられた御言葉に従って受け身の形で、そして立法体で、また循環体で、全てイエス様がおっしゃった御言葉のように、イエス様は早く来たいんですけれども、私はすぐ行きますと言って、Yes, I am coming soon。 こうおっしゃった。これしか翻訳はできないんですけども、ギリシャ語ではいろいろな複雑な意味が入ってます。神様の統治が完成されて、私は待ちますよ。それでその時が来ると、私は自発的に新婦を連れに行く新郎の心を持って喜んでいきます。このような内容です。新しい年に新しい着物をいただきましょうよ。そして洗い清めて神様から祝福されますように。今日の太陽が昇りました。
明日は明日の太陽が昇ります。イエスと共に366日です。今年はボーナス1日があるから、もっと感謝をしながら皆さん神様から祝福される1年となりますように。イエス様ありがとうございました。私たちに古い着物を引き裂き脱ぎ捨てて新しい着物を着せてくださいますようお願いをいたします。それをいただいて私たちは神の働きが十分にでき、何よりもイエス・キリストがいつ来られてもアーメン主イエスよ来たりたまえとしながらイエス・キリストを迎える準備ができる花嫁にならしめてください。主イエス・キリストの皆によってお祈りいたします。アーメン。主に栄光を捧げましょうか。神様ありがとうございました。